ข่าวด่วนสำหรับ FC ของน้องฮักแพง ตอนนี้พากันดีใจแล้วหรือยัง ในเมื่อน้องฮักแพงออกมาเปิดเผย ห้องไลฟ์สด ห้องนั่งหลิ้นสำเร็จเสร็จสิ้นแล้ว 90 กว่าเปอร์เซ็นต์ เฮาไปติดตามนำกันเดี๋ยวนี้เลย กราบทักทายสบายดี FC ของน้องฮักแพงวรัญญาพร FC ของสาวน้อยลำเพลินโชว์ แล้วก็ FC เจ บ่าวลาวทั้งสองฝั่งโขง มาพบมาพ้อกันก่อนนอนคลิปนี้กันแล้วกันท่านผู้ชมเนาะ ในคลิปนี้มีข้อมูลข่าวสารหว่าง 1 ชั่วโมงที่ผ่านมานี่ จากศิลปินตัวเด่นตัวดังแห่งวงเสียง บ่แม่น แห่งวงสาวน้อยลำเพลินโชว์ ท่านผู้ชม ลงไปลงมาระหว่างเสียงวิหกกับสาวน้อยเพชรบ้านแพง เพราะว่าเฮ็ดคลิปเกี่ยวกับสองศิลปินสองวงนี่กลับไปกลับมาอยู่ มันก็เลยว่าเฮ็ดให้สับสนแหน่ บางครั้งคราวก็ต้องขอโทษขออภัยเด้อ คันกรณีบางคำที่มันหลงออกไป แตะต้องถึงวงอื่นก็ได้เนาะ ก็คือเงียบเหงากันไปสองสามมื้อแล้ว คือเจ บ่าวลาวบ่ค่อยได้เฮ็ดคลิปเกี่ยวกับตัวน้องฮักแพง เพราะว่าหลังจากที่ปิดฤดูกาลไปแล้ว มันก็บ่ค่อยมีข่าวๆ อีหยังพ้นเด่น เฮาก็ติดตามเบิ่งว่ามดคันไฟซีซั่น 2 นี่มื้อใดจะเริ่มต้น แต่ก็มิดเงียบไป บ่เห็นข่าวๆ การเคลื่อนไหวเลยว่ามื้อใด ในเวลาใด วันที่เท่าใดเนาะ แต่ว่าก็มีข่าวเรื่องราวใหม่ๆ เกี่ยวกับตัวน้องฮักแพงกับมานะอยู่ เพราะว่าตอนนี้มีได้รับงานได้เป็นศิลปินรับเชิญงานคู่ครั้งแรก หลังจากที่ประกาศให้มานะย้ายมาอยู่กับน้องฮักแพงอยู่ที่วงสองเนาะ แต่ว่าเรื่องราวข้อมูลข่าวสารมื้อนี้มันมีความคืบหน้า มาฟังเบิ่งว่าน้องฮักแพงอยู่ๆ ก็ออกมาเคลื่อนไหว ออกมาประกาศว่าห้องไลฟ์สด ห้องนั่งหลิ้นปัจจุบันนี้สำเร็จเสร็จสิ้นแล้ว ตั้งว่า 90 เปอร์เซ็นต์ แล้วเจ บ่าวลาวก็ว่า ป๊า มันเป็นไปได้จั่งใดวะ ทั้งๆ ที่ตึกตัวนั้นก็บ่แม่นน้อยๆ ใด ความยาวนี่ประมาณ 8 เมตร 50 เมตร ความกว้างนี่ประมาณ 6 เมตร อันโตที่เห็นพ่อฮักแม่ฮักไปอนามัยซ่วยอยู่ทางหลังบ้าน ทางหลังห้องครัวน่ะเนาะ แต่บัดเจ บ่าวลาวเข้าไปเบิ่ง ไปสังเกตเบิ่งแล้ว อุ้ย มันบ่แม่นเด้ท่านผู้ชม มันบ่แม่น มันคนละห้อง ห้องตัวนี้อาจจะเป็นห้องหนึ่งที่เป็นห้องเหลือจากครอบครัวของน้องฮักแพงนอนหั่นบ่เนาะ จะเป็นห้องหนึ่งที่มันเหลือไว้อยู่ทางเฮือนใหญ่ แล้วน้องฮักแพงก็จะเอาตัวนี้เป็นบ่อนไลฟ์สดเฉพาะกิจ หรือว่าไลฟ์สด คันกรณีว่าในงานไลฟ์สดแต่น้องฮักแพงคนเดียว อาจจะมีหมู่มาคนหนึ่งสองคน แบบว่าไลฟ์สดแบบบ่เป็นทางการของรายการมดคันไฟหั่นน่ะเนาะ ก็จะพากันเอาห้องนี้เป็นหม่องไลฟ์สด เป็นหม่องฝึกฝนหล่อหลอม หม่องรับแขก เวลาแขกคนมา หมู่คู่มา ก็จะพากันมานั่งอยู่ในห้องนี้ พากันฮ้องรำทำเพลง เอาแบบนี้นะเนาะท่านผู้ชมเนาะ เพราะว่าที่ผ่านมาคือน้องฮักแพงก็มักไปนั่งอยู่ทางหน้าบ้าน แล้วมันติดทางใหญ่ มันใกล้กับบ้านเฮือนของผู้อื่น เวลาเฮาไลฟ์สด เฮาฮ้องรำทำเพลง ซ้อมรำทำเพลง มันอาจจะไปแตะต้อง มันจะไปสร้างเสียงเนืองนันให้กับเพื่อนบ้าน มันจะเกิดปัญหาตามภายหลัง แล้วบัดนี้น้องฮักแพงก็มีแผนไว้แล้วแหละ แผนทำอิดเปิดเผยมาก็คือว่าห้องไลฟ์สดตัวใหญ่อยู่ทางหลังบ้านนั่น แต่ว่าตัวนั้นเห็นไปอนามัยแล้ว แต่ว่าก็ยังบ่เห็นความคืบหน้าว่าเทพื้นละบ่ ก่อฝาละบ่ อันนี้เฮายังบ่ทันเห็นอีหยังคืบหน้าเทื่อ แต่ว่าตัวล่าสุด กับตัวนั้นมันน่าจะใช้งบประมาณหลาย บัดนี้น้องฮักแพงเฮ็ดผู้เดียว มันก็เลยว่าต้องได้ใช้งบประมาณหลาย น้องอาจจะหยุดไปก่อนบ่ เฮ็ดเทื่อละน้อยเอา น้องก็เลยหันมาเฮ็ดตัวห้องนี้ซะก่อน มันเป็นห้องน้อย ถ้าเทียบแล้วก็ส่ำห้องนอนหนึ่งนั่นแหละท่านผู้ชมเนาะ งบประมาณมันก็อาจจะบ่หลาย ก็มื้อนี้ก็เห็นน้องฮักแพง มื้อนี้หรือว่ามื้อวานนี้เห็นน้องฮักแพงไปออกตลาดตาลี ได้เครื่องได้ของมาเต็มเลย จะเกี่ยมมาจัดสรรปันส่วน มาตกมาแต่งนะท่านผู้ชมเนาะ เพราะฉะนั้นแล้วก็ถือว่ามีความคืบหน้าหลายเติบ เฮ็ดอันหนึ่งบ่ได้ เฮาก็เฮ็ดอันหนึ่งไปก่อน นก เขาเอิ้นว่านกสร้างฮังแต่พออยู่ อย่าสู้ไปสร้างแบบเหลือขนาด คือน้องฮักแพงก็เช่นเดียวกัน เห็นบ่ ห้องงาม ยอมรับว่างาม นี่นะ มันเป็นห้องนอนห้องหนึ่งน่ะ แต่ว่าบ่เอาโต๊ะเอาเตียง บ่เอาเตียงมาใส่นอน ห้องนี้เห็นบ่ มีโทรทัศน์ทีวี มีโซฟา มีโต๊ะน้อยอันหนึ่ง เฮาก็สามารถมานั่งแล้วฮ้องคาราโอเกะได้ ไลฟ์สดอยู่นี่ได้เฮ้ย คันกรณีว่าคันจะไลฟ์สดธรรมดาแบบบ่มีเต้นบ่มีดีด คือรายการมดคันไฟแท้ โอเคอยู่เนาะ คนก็สามารถนั่งอยู่โซฟานี่อย่างน้อยๆ ได้ห้าหกคนแหละ แล้วมันก็มีโต๊ะอันนี้ตั้งน้ำตั้งใน แล้วก็กล้องก็สิตั้งใส่ใกล้ๆ กับบ่อนประตูทางเข้า แล้วก็ลำโพงก็ตั้งใส่ข้างทีวีเบื้องนั้น เบื้องซ้ายมือ แล้วมันก็จะเฮ็ดให้สมบูรณ์แบบขึ้นตื่มท่านผู้ชม นี่ แล้วก็รูปที่สองมานี่เนาะ มันเป็นห้องนอนหนึ่งประมาณ 4 คูณ 4 หรือว่า 4 คูณ 5 เนาะ นี่ ถือว่าโอเคอยู่ ถือว่าโอเคเนาะ นี่นะ นี่นะ แล้วก็ตัวนี้เห็นบ่ น่าจะเป็นห้องที่จะออกไปทางหลังบ้านนี่แหละ ออกไปทางเฮือนครัวบ่ สามารถแนม ถัดจากอันหน้าต่างไป ถัดจากปล่องเยี่ยมไปก็เห็นทางข้างหั่นเนาะ ท่านผู้ชมเนาะ อันนี้คือความคืบหน้าล่าสุดของน้องฮักแพงเองที่จะจัดห้องแบบมิดชิดเอาไว้ไลฟ์สด ไลฟ์สด แล้วก็เอาไว้ต้อนรับพรรคพวกหมู่เพื่อน หรือว่าพ่อฮักแม่ฮักมาหลิ้นมาเยี่ยมมายาม ก็จะได้เข้ามาอยู่ในห้องนี้ มาโอ้มาลมกัน แบบสนิทสนมใกล้ชิดกันนั่นเองเนาะ หลังจากที่เห็นน้องฮักแพงโพสต์การเคลื่อนไหวตัวนี้ บรรดา FC แฟนคลับ โอ้ หลั่งไหลกันเข้ามาให้ความคิดความเห็น หลั่งไหลกันเข้ามาให้กำลังอกกำลังใจว่าแนวนี้ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังกันแล้วกัน เล็กๆ แต่อบอุ่น สวยมาก กำลังใจ พัฒนา ฝึกฝน สู้ๆ จ้า ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า เนาะ สวยมาก ว่าซั่นน่ะ เยี่ยมมาก สวยเลยค่ะ แบบมินิ แบบมินิมอล ว่าซั่นเด้ ท่านผู้ชมว่าแบบน้อยๆ เล็กๆ น้อยๆ แต่ว่ามีความสวยงามกะทัดรัดเนาะ ผู้นี้บอกว่าเล็กๆ น้อยๆ อบอุ่นตามกำลังจ้าลูกสาว นี่ก็ทำให้พ่อๆ แม่ๆ ที่ติดตามดูมีความสุขไปด้วยจ้าเนาะ เดี๋ยวผู้ต่อมามาเนี่ย สวยงามเรียบร้อยง่ายครับ ว่าซั่นเด้ เยี่ยมยอด ว่าซั่นนะท่านผู้ชมเนาะ อันนี้ก็คือส่วนหนึ่งของคำคิดเห็นของบรรดา FC แฟนคลับของน้องฮักแพง อันนี้คือน้องฮักแพงเอานะ แอฟฟ้าส่วนตัวเพิ่นลง มาลง แต่ว่ามาลงแท็กใส่กับกลุ่มบ้านฮัก เพราะฉะนั้นพ่อฮักแม่ฮัก บรรดา FC แฟนคลับอยู่ในบ้านฮักนี่ก็จะได้เห็นหมดสู่ผู้สู่คนเนาะ คนก็เลยให้ความสนใจหลายท่านผู้ชมเนาะ แล้วก็เห็นน้องฮักแพงเนาะ คือว่าขี่รถไฟฟ้าบ่ หรือว่าย่างไปหลิ้นกับน้องชายของเพิ่นอยู่เด้ท่านผู้ชม มื้อนี้เนาะ เป็นงานอดิเรกเนาะ เห็นบ่ เห็นบ่ ขี่มอไซค์ไฟฟ้าบ่นี่ แม่นน้องฮักแพงบ่นี่ คือหน้าตาสดใสดีแท้ท่านผู้ชมเอ้ย เออ หน้าตาสดใสดี น่าฮัก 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 บ่ธรรมดาเนาะ ก็คาดว่าน่าจะเห็นไลฟ์สดของกลุ่มแก๊งมดคันไฟไวๆ นี่เนาะท่านผู้ชมเนาะ คลิปนี้ก็ขอฝากฝังนำบรรดา FC แฟนคลับของน้องฮักแพงเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น คือแนวใดก็สามารถส่งข่าวมาหาเจบ่าวลาวใต้คอมเมนต์ได้เนาะ คลิปนี้บ่เว้ายาว ท่านผู้ชมจบคลิปนี้แล้วก็จะไปกินข้าวกินน้ำ ขอกล่าวคำว่าสบายดี บ๊ายบาย